friends, welcome back to our channel Luckylaxmitips&thoughts. Friends, ఎలా ఉన్నారు అందరూ బాగున్నారా? నేను కూడా బాగున్నానండి. సో ఈ రోజు ఒక రిక్వెస్టింగ్ వీడియో అన్నమాట. చాలా మోస్ట్లీ రిక్వెస్టింగ్ వీడియో. ఒక 10 కాదు ఒక 20 మెంబర్స్ అయితే రిక్వెస్ట్ చేస్తున్నారు డైలీ. సో అందుకనేసి నేను ఈ వీడియో చేస్తున్నాను. ఏంటంటే స్నీజింగ్ అన్నమాట. స్నీజింగ్ పార్ట్ 2 చేస్తున్నాను ఇప్పుడు. సో ఎవరికైనా వీడియో నచ్చకపోతే స్కిప్ చేసేయండి, నచ్చితే మాత్రం ఎండింగ్ వరకు చూడండి, ఒక లైక్ ఇవ్వడం మాత్రం మర్చిపోకండి. సో ఇవి కొంచెం డిఫరెంట్గా అనిపిస్తుంటాయి కదా. సో ఏమో మరి వాళ్ళు నాకు ఛాలెంజ్ ఇచ్చారు. సో ఇంతమంది రిక్వెస్ట్ చేస్తున్నారు కాబట్టి సో నేను అందుకనేసి ఈ వీడియో అయితే చేస్తున్నాను. సో ఫ్రెండ్స్, వీడియోలోకి వెళ్ళే ముందు నాది ఒక చిన్న రిక్వెస్ట్ అండి. ఎవరైనా కనుక ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన చిన్న గంట సింబల్ ఉంటుంది కదా, దాన్ని కూడా క్లిక్ చేసేయండి. ఇలా చేయడం వల్ల నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్లో వస్తూ ఉంటుంది అనమాట. మీరు వీడియో మిస్ అవ్వకుండా చూడొచ్చు అనమాట. ఓకే, ఇంకా వీడియోలోకి అయితే వెళ్ళిపోదాం. ఓకే ఫ్రెండ్స్, వీడియోలో అయితే స్టార్ట్ చేద్దాం. చేయాలంటే కొంచెం అదోలా ఉంది. సో నేను ఇందుకు నాప్కిన్ తీసుకున్నాను. పెట్టాలా వద్దా అనిపిస్తుంది అనమాట, భయం వేస్తుంది. చేస్తున్నాను. ఇట్లా పెట్టగానే తుమ్ములు వచ్చేస్తాయి కదా. నవ్వుకోకండి చూసి. కళ్ళకు నీళ్ళు వచ్చేస్తున్నాయి. కళ్ళకు నీళ్ళు వచ్చేస్తుంది నాకైతే.
చాలా కష్టం. ఓకే ఫ్రెండ్స్, ఇంకా నా వల్ల అయితే కాదు. ఓకే, సాటిస్ఫై అయ్యారనుకుంటున్నాను. ఫ్రెండ్స్, వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి. ఫ్రెండ్స్, ఎవరైనా కొత్తగా మన ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్. బై బాయ్.